వెల్కమ్ టు ఫస్ట్ స్టెప్ జాబ్స్ వరల్డ్. థ్యాంక్స్ టు ఆల్. మీరందరూ ఎంతో ప్రోత్సాహం ఇచ్చి 1K సబ్స్క్రైబర్స్ని మనం లాస్ట్ వీడియో ద్వారా చేరుకోవడం జరిగింది. అదే ఉత్సాహంతో ఈరోజు మీకు ముందుగా APPC న్యూ నోటిఫికేషన్ ఇప్పుడే రిలీజ్ అయిందండి. అసిస్టెంట్ ఇంజనీర్ టోటల్ పొజిషన్స్ 190 ఉన్నాయి. ఆంధ్రప్రదేశ్ రాష్ట్ర ప్రభుత్వం ఇంజనీరింగ్ పొజిషన్స్ రిలీజ్ చేస్తామని 2 రోజుల క్రితం ప్రకటించిన వెంటనే ప్రకటించడం చాలా అదృష్టం. బీటెక్, డిప్లొమా, సివిల్, మెకానికల్, ఎన్విరాన్మెంట్ వాళ్ళు ఎవరైనా సరే వీటికి అప్లై చేసుకోవచ్చు. 18 to 42 ఇయర్స్. కంప్యూటర్ బేస్డ్ ఎగ్జామ్ ఉంటుందండి. ఆన్లైన్ అప్లికేషన్ 21/10/2021 స్టార్ట్ అవుతుంది. లాస్ట్ డేట్ 11/11/2021 ముగుస్తుంది. పూర్తి నోటిఫికేషన్ మరియు అప్లై చేయడం కోసం psc.ap.gov.in సంప్రదించండి. నెక్స్ట్ IBPS నోటిఫికేషన్ ఒకసారి పరిశీలిద్దాం. క్లరికల్ గ్రేడ్ పోస్ట్ కోసం దాదాపుగా 7,855 పోస్టులు ఉన్నాయండి. అందులో ఆంధ్రప్రదేశ్కి 387, తెలంగాణ స్టేట్కి 333. అక్రాస్ ఇండియా లెవెల్లో మీరు మొత్తం టోటల్గా లెక్కేసుకుంటే 7,855 పోస్ట్. బ్యాంక్స్ IBPS అండర్ ఉన్న బ్యాంక్స్ ఏవైనా సరే మీరు అప్లై చేసుకోవడానికి అవకాశం ఇచ్చారండి. ఇది 4 months బ్యాక్ నోటిఫికేషన్ రిలీజ్ అయినా కూడా ఇప్పుడు ఆన్లైన్ ఓపెన్ చేశారు. సో లాస్ట్ డేట్ టు అప్లై 27/10/2021. మినిమం డిగ్రీ గ్రాడ్యుయేషన్ చదివిన వారు ఎవరైనా సరే వీటికి అప్లై చేసుకోవచ్చు. కంప్యూటర్ లిటరసీ కంపల్సరీగా ఉండాలండి. క్యాండిడేట్ షుడ్ హ్యావ్ కంప్యూటర్ సర్టిఫికేట్. అండ్ ప్రిలిమ్స్ డిసెంబర్లో జరుగుతుంది, మెయిన్స్ జనవరి ఆర్ ఫిబ్రవరి. సో వెబ్సైట్ మీకు www.ipps.in మీరు అప్లై చేసుకోవచ్చు. ఆ తర్వాత ఇండియన్ ఆర్మీ రిక్రూట్మెంట్ని మనం ఒకసారి గమనిద్దాం. ఇండియన్ ఆర్మీలో SSC ఆఫీసర్స్, ఎనీ BE, బీటెక్, సో ఇంజనీరింగ్స్ వారి కోసం ప్రత్యేకంగా ఇండియన్ ఆర్మీ వారు పోస్ట్ 191 వేకెన్సీస్ని రిలీజ్ చేశారండి. అక్రాస్ ఇండియా లెవెల్లో పనిచేయడం కోసం. శాలరీ ప్యాకేజ్ 56,100 పర్ మంత్. ఆన్లైన్ ద్వారా మీరు అప్లై చేసుకోవచ్చు. ఆన్లైన్ కోసం www.joinindianarmy.nic.in వెబ్సైట్లో మీరు అప్లై చేసుకోవచ్చు అండి. లాస్ట్ డేట్ 27th October 2021. ఇండియన్ ఆర్మీలో పనిచేయాలని ఎంతో ఇష్టంగా ఉన్న వారి కోసం ప్రత్యేక అవకాశం ఇది. బీటెక్ వారు ఈ అవకాశాన్ని సద్వినియోగపరచుకోవాలి. ఆ తర్వాత సౌత్ సెంట్రల్ రైల్వే జాబ్స్. సో రైల్వేలో అప్రెంటిస్ కొరకు ITA ఆర్ 10+2 చదివిన ఎవరైనా సరే అప్రెంటిస్ కొరకు దాదాపుగా 4,103 జాబ్స్, అంటే మీన్స్ 4,103 జాబ్స్. 25 years ఏజ్ లిమిట్ ఉన్నవాళ్ళు ఆన్లైన్ మోడ్లో అప్లై చేసుకోండి. లాస్ట్ డేట్ 3/11/2021. ఓన్లీ మెరిట్ బేస్ పై సెలెక్ట్ చేస్తారండి అప్రెంటిస్ జాబ్. సౌత్ సెంట్రల్ రైల్వేస్ SCR జాబ్స్ సికింద్రాబాద్ లొకేషన్లో మనం పనిచేయాల్సి ఉంటుంది. సో SCR సికింద్రాబాద్ రైల్వే బోర్డు వారు మనకు ఈ నోటిఫికేషన్ని ఇవ్వడం జరిగింది. ఇక సాఫ్ట్వేర్ రంగాన్ని గమనిస్తే మనం TCS నేషనల్ క్వాలిఫైర్ టెస్ట్ గురించి ఒకసారి చూద్దాం. నేషనల్ క్వాలిఫైర్ టెస్ట్ NQT TCS కంపెనీ ఆల్ కార్పొరేట్ కంపెనీస్ కొరకు అక్రాస్ ఇండియా లెవెల్లో మీరు ఎంట్రీ లెవెల్ జాబ్స్ ఏవైనా అప్లై చేయాలనుకుంటే TCS టెస్ట్ పాస్ అయితే ప్రిఫరబుల్గా ఉంటుంది. సో వీరు 2019 to 23 పాస్ అవుట్ అయిన వారికి ఆన్లైన్ ద్వారా ఎగ్జామ్ కండక్ట్ చేస్తున్నారు. ఈ ఎగ్జామ్ పాస్ అయిన వారు 2 years వ్యాలిడిటీ ఫిజికల్ ఇంటర్వ్యూస్కి ఎప్పుడైనా మీరు అప్లై చేసుకోవచ్చు. సో అప్లై ఫర్ ఎనీ ఎంట్రీ లెవెల్ రోల్ ఇన్ ఎనీ కార్పొరేట్ విత్ NQT స్కోర్. ఈ స్కోర్తో మీరు అక్కడ మీరు అప్లై చేసుకోవచ్చు. జస్ట్ లైక్ బ్యాంకులో IBPS ఎలాగో మనకు TCS కార్పొరేట్ సాఫ్ట్వేర్ కంపెనీస్కి అలాగే ఉంటుందండి. నెక్స్ట్ ఎగ్జామ్ డేట్ December 21, March 2022. సో మీకు అప్లికేషన్స్ అన్నీ ఓపెన్ అయి ఉన్నాయండి. సో TCS అప్లికేషన్స్ కోసం మీరు TCS NQT careers.in మీరు అప్లై చేస్తే అక్కడ వాటిలో మీరు అప్లై చేస్తే తర్వాత గత వారంలాగా స్టేట్ బ్యాంక్ ఆఫ్ ఇండియా SBI వారు POS 2,056 దాదాపుగా రెగ్యులర్ పోస్టులు అయితే 2,000, బ్యాక్లాగ్స్ 56 మొత్తం కలిపి 2,056 పోస్ట్ మళ్ళీ వారు ఇవ్వడం జరిగిందండి ప్రొవిజనరీ ఆఫీసర్స్ కొరకు. సో ఎనీ డిగ్రీ విత్ కంప్యూటర్ స్కిల్స్ ఎవరైనా సరే వీటికి అప్లై చేసుకోవచ్చు. ఏజ్ మినిమం 21 to 30 years బిలో ఉండాలి. ఆన్లైన్ మోడ్లో మీరు అప్లై చేసుకోవచ్చు అండి. లాస్ట్ డేట్ 25/10/2021. గత వారం మనం SBI దాదాపుగా 200 వేకెన్సీస్ కోసం మార్కెటింగ్ అండ్ మేనేజర్ క్లర్క్ ఇచ్చాం. ఇప్పుడు POS కోసం మరీ నోటిఫికేషన్ ఇచ్చారు. సో ఈరోజు మనం IBPS తర్వాత SBI ఇవి 2,056 అండ్ 7,000 మోస్ట్ మనం దాదాపుగా 10,000 జాబ్స్ మనం ఇక్కడ చూస్తున్నామండి బ్యాంక్ కోసం. సో హూ ఆర్ ఇంట్రెస్టెడ్ టు బ్యాంక్ జాబ్స్, బీ రెడీ టు క్రాక్ ద ఎగ్జామ్స్. సో SBIకి అప్లై చేయాలనుకుంటే bank.sbi/careers మీరు అప్లై చేయండి.
నవత రోడ్ ట్రాన్స్పోర్టర్స్ ఫర్ నోటిఫికేషన్ ఒకసారి గమనిద్దామండి. క్లర్క్ పోస్ట్ కోసం హైదరాబాద్ లొకేషన్లో మినిమం ఇంటర్ డిగ్రీ చదివిన వారు ఎవరైనా సరే బిలో 28 ఇయర్స్ ఉన్నవారు నవత రోడ్ ట్రాన్స్పోర్ట్లో క్లర్క్ జాబ్ కోసం మీరు అప్లై చేసుకోవచ్చండి. సో ఏజ్ లిమిట్ ఒకసారి గమనించండి. అంతే శాలరీ 10,345, ఫ్రీ రూమ్ ప్లస్ సబ్సిడైజ్డ్ ఫుడ్ ఉంటుందండి. ఇయర్లీ 2 months శాలరీ బోనస్గా ఇస్తారు. సో హూ ఆర్ ఇంట్రెస్టెడ్ టు నవత రోడ్ ట్రాన్స్పోర్ట్, సో మీరు వీటిలో పనిచేయాలని ఇంట్రెస్ట్ ఉన్న వారికి మేము డైరెక్ట్గా హెచ్ఆర్ మేనేజర్ నంబర్ ఇచ్చాం. దయచేసి ఇంట్రెస్ట్ ఉన్నవారు మాత్రమే కాంటాక్ట్ కండి. డీటెయిల్స్ కోసం మీరు ఒకసారి 8886679353 ఈ స్క్రీన్ పైన ఉన్న నంబర్ని మీరు డయల్ చేసి అప్లై చేసుకోవచ్చు.